ขอบคุณครับ ขอบคุณไปยังทีมงานท่านเจ้าภาพครับผม บ่ว่าสิเป็นนางสุนารี นางสุรี แก้วโพธิ์น้อย นางสำอาง เอ็ดเวิร์ด นายพัฒนา แก้วโพธิ์น้อย นายเอกสิทธิ์ แก้วโพธิ์น้อย นายเอกรินทร์ แก้วโพธิ์น้อยครับ พร้อมลูกหลานญาติมิตรครับ ช่วงนี้ได้ทำบุญอุทิศส่วนกุศลให้กับผู้ล่วงลับครับ คุณพ่อสิงห์ คุณแม่มัจฉา แก้วโพธิ์น้อย ผู้ที่ล่วงลับจากโลกนี้ไปแล้ว ลูกหลานยังรำลึกนึกถึงพระคุณของท่าน ช่วงนี้นำพาพี่น้องเข้าสู่พิธีการครับ การรำส่งดวงวิญญาณ โดยมอบหน้าที่ให้กับนางเอกสาวดาวค้างฟ้า สัมผัส คูณทรัพย์ครับ ค่ะ ผ้าขาววางข้างหน้าเลยเด้อ จุดไฟ ปักใส่เขาค่ะ ค่ะ เทียนดอกเดียว ค่ะ ก่อนสิเบิ่งการแสดงลูกหลานเนาะค่ะ กะพี่น้องลูกหลานกะเชิญดวงวิญญาณของคุณพ่อสิงห์เนาะค่ะ คุณพ่อสิงห์ แก้วโพธิ์น้อย แล้วกะคุณแม่มัจฉา แก้วโพธิ์น้อย ถืกเนาะค่ะ นิมิตหมายวันนี้ ศรัทธามีได้สร้างก่อ คือคุณแม่ แม่สุรี แก้วโพธิ์น้อย แม่สำอาง เอ็ดเวิร์ด นายพัฒนา แก้วโพธิ์น้อย นายเอกสิทธิ์ แก้วโพธิ์น้อย และก็นายเอกรินทร์ แก้วโพธิ์น้อย พร้อมลูกหลานทุกคนเนาะค่ะ คือคุณแม่ คือคุณพ่อ รวมทั้งญาติพี่น้องศรัทธาท่านผู้สู่คน มีศรัทธามากล้น พากันซอยทำบุญ เพื่อเป็นผลกินทาน หว่านกุศลคราวนี้ ให้แก่บุพการีท่าน จึงทำทานเผื่อแผ่ อุทิศให้คุณพ่อ คุณพ่อสิงห์แก้วโพธิ์น้อย อุทิศให้คุณแม่ แม่มัชชาแก้วโพธิ์น้อย ผู้เพิ่นลาโลกนี้ไปหน้าบ่เต้ามา เพิ่นยังว่าจากกันไปขายขา ยังมีวันคืนมาหาพี่น้องคือเก่า จากกันตายมันแป้นเป่า บ่มีวันสิพบพ้อ คงหายหน้าชั่วนิรันดร์ คุณความดีเท่านั้นที่คงอยู่ภายหลัง มาตาปิตุอุปทานัง เปรียบใส่หยังบ่มีเท่า บิดาเฮามารดานั้นคือพันธุ์เก่าเครือตระกูล ด้วยใบบุญบารมี จั่งแม่นธรณีเฒ่า แม่นขุนเขาดินฟ้าเวหาเอ๋ย บ่ก้ำเกิ่ง เฮาเป็นลูกให้คิดเบิ่ง ถึงแม่นนางและเฒ่า แต่เขาช่วยคิดเบิ่งเอา แม่ตั้งครรภ์จนขวบเก้า จั่งได้เล่าลืมตา ใสสิมา นอนข้างแม่สะแนนมันแสนฮ้อน มีแต่อาภรณ์ผ้าผืนแพรวางมาตุ้มหี ปากแม่พงกินข้าวจี่ ปากเปลี่ยนสีกินน้ำฮ้อน แม่นอนยังนั่งทน พอหาฟืนมาบันดล บ่ได้บนทนเอา ไฟอยู่เตาแม่นอนข้าง น้ำท่าวาง อ่อยังสวน จวนพอดีมีนมจู ความเอ็นดูได้ฮักหอ น้ำแม่กินกะย้อนพ่อ บุญคุณน้องไปบ่ซึ้ง แม่นดินฟ้าบ่เกิ่งเพียง นมได้กินจนอิ่มเอี่ยม เทียมน้ำทิพย์บนสวรรค์ เลือดในครรภ์มารดากันออกมา เป็นนมจู คอยเอ็นดูสองเจ้า คอยทะนุถนอมเอา เป็นเงาล่างบ่วางปล่อย เพิ่นเลี้ยงเฮาจนเพิ่นจ่อย คอยตบตีพาขี่หลัง ทางเจ้าบ่นายเหม็น ความใดดีบ่ละเว้น เป็นคำสั่งพาคำสอน ป้อนแต่คำได้ดี ป้อนแต่คำได้ดี ดังมณีโทจาง ใหญ่ ขึ้นมาหามูลหาย เป็นนาสวนได้ปันส่วน เฮือนอาศัยครบถ้วน ควรพี่น้องแต่ละคน พ่อหรือไห้เคยอยู่ซน บัดนี้คนพังไป พ่อแม่ตายลูกหลานยัง ได้ส่งบุญหาเจ้า รวมน้ำใจกันเข้า ลูกหลานเฮา ปัจจัยสี่ มีปูปลาข้าวน้ำ ตามได้แต่หา เป็นผ้าบ้านผ้าสม ขนมจีนข้าวต้มห่อ มวลพี่น้องตั้งต่อ มาร่วมงานมากล้นกุศลได้ทั่วกัน ทั้งเครื่องสูงว่านั้นเป็นเครื่องทิพย์บริขาร บังสุกุลสังฆทาน ทอดถวายทรงเจ้า เพิ่นรับเอาประนมไหว้ ถวายทานอุทิศส่ง ยะถาลงหยาดน้ำสัพพีพรจังรับอ่อน สาธุ สาธุ สาธุเด้อ บุญกุศลให้ตอบย้อน คือดังมโนหมาย ทั้งคนตายคนยัง อุทิศบุญหาเจ้า พ่อสิงห์ แม่มัจฉาแก้วโพน้อย วิญญาณเจ้าอยู่ทางใดเอ่ย ให้ฮู้ข่าวแน่เด้อ เทขอประกาศบอกเป่าเทวดาดานดาว ให้เห็นฮู้อ้อมนำ ทั้งเจ้ากรรมนายเวร ให้เพิ่นเห็นข่าวนี้ ฝากแม่ธรณีท่าน นำข่าวสารเอ่ย ไปบอกแน่ บอกคุณพ่อ คุณพ่อสิงห์ บอกคุณแม่แก้วโพ แม่มัจฉาแก้วโพน้อย มารับบุญลูกเต้า เอาได้อุทิศหา ทั้งวิญญาณรับส่วนบุญไปแล้วนั้น ให้มาเข้านิมิตฝันกับลูกหลานบ้างเถิดนา พวกลูกหลานจะหายห่วงสุขอุรา สุขเถิดนา ขึ้นสวรรค์ทุกท่านเถิด พ่อสิงห์เอ๋ย แม่มัจฉาเอ๋ย คันแม่นเจ้าตกทุกข์ ขอให้พ้นจากทุกข์เด้อพ่อเด้อ เด้อแม่เด้อ คันแม่นเจ้ามีสุข ให้เจ้าสุขยิ่งล้ำ กุศลนำอยู่ส่ง สมประสงค์มาดแมน เมืองฟ้าเป็นที่หมาย เด้อพ่อเด้อ เด้อแม่เด้อ เจริญล้น สาธุ เทวบุตรเทวดา ที่สิงสถิตอยู่ ณ ที่แห่งนี้ บุญกุศลในครั้งนี้ที่ลูกหลานได้อุทิศส่วนกุศลไปให้คุณพ่อสิงห์แก้วโพธิ์น้อย และก็คุณแม่มัชชาแก้วโพธิ์น้อย ขอให้ได้รับบุญรับกุศลในครั้งนี้ที่ลูกหลานอุทิศส่วนกุศลไปให้เด้อ สาธุ เอา ที่นี่ก็เป็นวันป่วยกัลปพฤกษ์เนาะ เอาพ่อแม่พี่น้องนะครับ กัลปพฤกษ์นี่ไม่เจาะจง เตรียมคนใดพลุเด้อ คนหนึ่ง เดี๋ยวเด้อ ให้เตรียมพลุ ก่อน เรากับพลุตะไลเตรียมนะครับ พร้อมเลยจุดเลยนะครับ พร้อมเลย ตอนนี้จุดเลย เอามารับกัลปพฤกษ์เด้อ กัลปพฤกษ์ มาเลยลูก กัลป พฤกษ์กฐิน บ่ได้เจาะจงผู้ใดผู้หนึ่ง โอ้ ว่านไปไกลๆ แน่เด้อ ว่านไปไกลๆ แน่ โอ้ ให้ได้รับสู่ผู้ทุกคนเนาะ ดวงวิญญาณของพ่อสิงห์แก้วโพธิ์น้อย และก็แม่มัชชาแก้วโพธิ์น้อย ว่านมาทั้งเป็นบนเวทีนำก็ได้เนาะ ก็ให้ได้รับบุญรับกุศล ในครั้งนี้ ลูกหลานได้อุทิศส่วนกุศลให้นะคะ ได้จัดงานให้ในครั้งนี้เนาะค่ะ โอ้ย เพิ่นว่าเอาไปเป็นสิริมงคลจักอันสองอันก่อน คือบ่แบ่งบ่ปันแน่เนาะ ผู้ใหญ่ทวีนะ แบ่งแล้ว โอ้ย เพิ่นกลับคืนมาหม่องเก่า พลุตะไลจุดเลยครับ สิมาหาตั้งแต่โฆษก จุดแรกอะ คือให้ทีมงานนะครับ มงคลชัยเปิดการแสดงนะครับ เอา เชิญนะครับ ต่อไปนี่ก็สิมอบเวทีนะครับ ให้กับคณะหมอลำของเฮานะครับ ได้ทำการแสดงต่อไป แล้วก็พ่อแม่พี่น้องของเฮา สำหรับ ก็ขอให้มีความสุข ความสุข สุขผู้สุขคนนะครับ กับการรับฟังลำเด้อ ครับ ครับ เอา ว่าจาใดครับ เว้าใดที่พิธีกรทั้งสองท่านได้พูดไปแล้ว ถ้าหากว่าบ่ประสบอารมณ์ หรือได้เว้าผิดพลาดหยังกะ หวังว่าคงจะได้รับการอภัยจากพ่อแม่พี่น้อง ทุกผู้ทุกคนที่เข้ามาในบริเวณงานนี้นะครับ ตอนนี้กล่าวคำว่า สวัสดีครับ สู้ๆ นะครับ ทีมงานเจ้าภาพนั่นแหละครับ มื้อนี้เจ้าภาพใหญ่ใจสปอร์ตครับ เอาหมอหลองหมอลำ นำทีมงานพรนิมิต มิตรมงคลชัยครับ มาสมโภชงานอันสูงเกียรติ งานอุทิศส่วนกุศลให้กับคุณพ่อสิงห์ คุณแม่มัชชา แก้วโพธิ์น้อยครับ ขอให้พี่น้องนะครับ ที่มาร่วมบุญร่วมงานนำกันในมื้อนี้ ได้บุญกลับบ้านนำกันหลายๆ ก็แล้วกันครับ ขอบคุณไปยังทีมงานท่านเจ้าภาพอีกครั้งหนึ่งครับ ขอบคุณไปยังพี่ๆ เจ้าหน้าที่ตำรวจทุกท่านทุกนายด้วย ขอบคุณไปยังพ่อบ้านประธานเมืองครับ ที่ขึ้นกล่าวเปิดการเปิดงานครับ กล่าววัตถุประสงค์ในการจัดงานในค่ำคืนนี้ ขอบคุณพี่น้องแฟนเพลงครับ ที่เสียสละอันมีค่ามานั่งให้กำลังแรงเชียร์แรงใจ ให้กับทีมงานในค่ำคืนนี้ กราบเรียนไปยังพี่น้องที่มีลูกโป่งสวรรค์นะครับ เอาลูกโป่งลงเด้อพี่น้องนะครับ เพื่อที่สิบ่บังพี่น้องด้านหลังนะครับ ขอความกรุณานะครับ ให้พี่น้องเอาลูกโป่งลงนะครับ ช่วงนี้ครับ ทางทีมงานพร้อมแล้วครับ ที่จะมอบความสุขให้กับมิตรรักแฟนเพลงในค่ำคืนนี้ครับ ส่งความสุขกันต่อกับทีมงานอาจารย์นักดนตรีครับ